ইয়া মাবুদ! একজন একজন করি আস্তে আস্তে বুয়াইর সামনে আইয়া ইন্টারভিউ দিবা। আগে ও কুটআলা ভাইসাব আউকা। ও বুয়াই, তুমি জিগাইতায় না আমি প্রশ্ন করতাম? তুমিউ জিগাইলাও। আচ্ছা, তে ও সোনা ভাই, যে বেলকা হাসি দিছো। আচ্ছা, আপনার গেছে আমার পয়লা প্রশ্ন, ই বেলকা হাসি পৃথিবীর মাঝে পয়লা কে দিছলা? কত সালো? ই ব্যক্তিটার নাম কিতা? তাইন কুন দেশো? আমি, আমি। ইয়া মাবুদ, wrong is equal to wrong. অইছে না। ও বুয়াই, কিছু জিগাইতায়? অবশ্যই আমি জিগাইতাম। আপনে বিয়া করার বাদে দেশো থাকবা না লন্ডন যাইবা গিয়া? London, London. London. হাতুর আলী, অইছে না, বিদায় করি দেও। আপনে রং মারি দিছইন। আপনে আপাতত আউট মারি দিন। মোল্লা সাহেব, আপনে আউকা। এরে বুয়াই, আপনে প্রশ্ন করতা না আমি প্রশ্ন করতাম? পয়লা প্রশ্নটা তুমিউ করিলাও। হ্যাঁ? পয়লা প্রশ্নটা তুমিউ করিলাও। আচ্ছা, আপনে তো মোল্লা মানুষ, করইন কিতা? মক্তবো পড়াই। মক্তবো পড়াই, আলহামদুলিল্লাহ। ইয়া মাবুদ। ও বুয়াই, আমি আটকি গেছি, আপনে প্রশ্ন করউকা। ও আচ্ছা, বুঝছি, আমি প্রশ্ন কররাম। আচ্ছা, আপনে কইন চাইন, লন্ডন শহরো কত সালো মসজিদ বানানি অইছে? ইটা একটা প্রশ্ন অইলো নি? ইটা তো যে চায় পারবো। কত সালো বা জানো নি? তুমারে প্রশ্ন করছে, তুমি উত্তর দিতে। বুঝিলাইছি, আপনে পারতা নায়। তো আপনে একটা কথা কইন চাইন, বিয়া করি আপনে দেশো থাকবা না লন্ডন যাইবা গিয়া? ওগু অইলো প্রশ্ন। আগে তো লাইন তো ইয়া বেলাইনে করিলিছলা। আমি তো আইছি লন্ডনর আশায়, আর হনো গিয়া মসজিদো নামাজ পড়াইলা। ও আচ্ছা, ঠিক আছে। আতর আলী, তানরেও বিদায় করিলাও, তানরে দিতে। ইয়া মাবুদ, আপনে রং মারছো, আপনে আপাতত যাউকা গি, আউট মারি দেউকা। মাফলারআলা ভাইসাব আউকা। ইয়া, আপনে কিতা করইন? আমি আর কিতা করতাম, রাস্তার মোড়ে মোড়ে বইয়া আড্ডা দেই, মাইনষে দেখলে আমারে ডরাইন, কইতে পারইন মাস্তান আর কি। ইয়া মাবুদ, মাস্তান? ও বুয়াই, ইগু ডেঞ্জারাস বিষয়, আপনে প্রশ্ন করার দরকার নাই, আমি প্রশ্ন করিলাই। আচ্ছা, আপনে আমারে একটা প্রশ্নর উত্তর দেউকা চাই। বাংলাদেশো পয়লা কুন ব্যক্তিয়ে ডাকাতি করছে, তার নাম কিতা, হে কুন জেলার, তার সাইজে কিলা? ভাইসাব, আমি তো হারা রাইত ধরি বিয়াত কিতা প্রশ্ন করইন, অত বিষয়ে প্রশিক্ষণ লইয়া আইছি। আপনে যে প্রশ্ন করছইন, ই বিষয়ে তো আমার পড়াশোনা করা অইছে না, সুতরাং ইগু তো আমার জানার বিষয় নায়। ঠিক আছে, বুয়াই কিছু জিকাইতা? হ্যাঁ, অবশ্যই আমি জিকাইতাম। আপনে কিতা বিয়ার পরে দেশো থাকবা না লন্ডন যাইবা গি? ও, হুনউক্কা চাইন, হ্যাঁ? আমি বিয়া করার বাদে অন্য দেশো থাকবার লাগি বিয়া কররাম নি? আমি তো লন্ডন যাইবার লাগি বিয়া কররাম। ও, আতর আলী, জি। তানরেও বিদায়। ও, কিছু মনে করউকা না, আপাতত আপনে রং মারি দিছইন, আউট অই গেউকা। চশমাআলা ভাই সামনে আউকা। জি ভাইসাব। চশমা দি দেখইন নি ঠিক মতো? বুয়াই, আপনে জিকাইতা না আমি জিকাইতাম? পয়লা তুমিউ জিকাইলাও। আচ্ছা, ইনোর মাঝে হকলর থাকি বাট্টি তো আপনে নায়। আপনারে আমার পয়লা প্রশ্ন। আচ্ছা, কউকা চাই, বাংলাদেশর মাঝে সবচেয়ে বাট্টি মানুষ কে? তার উচ্চতা কত? কয় ফুট, কয় ইঞ্চি? যদি সেন্টিমিটার কইতা পারইন, বালা অয়। তার জেলা কুনটা? তার নাম কিতা? ভাইসাব, আমি তো ইতা বিষয়ে জানি না। আমি তো খবর পাইলাম লাল পাসপোর্টর, এর লাগি আইলাম। ও, বুঝিলাইছি, তুমিও লন্ডনর আশায় আইছো। কাম অইতো নায়, যাইতে গি পারো। আতর আলী, জি। তানরেও বিদায় দিলাও। ওই, ওই। এক কাম করউকা চশমাআলা ভাইসাব, আপনে চশমাটা পিন্দিলাউকা। আর হুনউকা, আপনে যেহেতু আপাতত রং মারি দিছইন, আপনে আইজকু থাকি হরলিক্স খাইবা বেশি বেশি, লাম্বা অইতা পারবা। আউট অই যাউকা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। তালু চুলাই ভাইসাব আউকা। কিতা করইন আপনে? না, কুন্তা করি না, আগে আছলাম বিদেশ। বিদেশ? কুন দেশো আছলা? আর কই আছলাম? কাতার আছলাম। ও বুয়াই, আমি এখান কথা কই ভাইসাবরে। ও ভাইসাব, আপনি থাকইন কাতার, গরমর দেশো, আর আমার বুয়াই থাকইন লন্ডন, ঠান্ডার দেশো। ঠান্ডায় আর গরমে কুনুদিন মিক্স অয় না, যেবায় আইছইন ওবায় যাউক্কা গি। ও, তুই একবারে ঠিক কথা কইছস। আচ্ছা ভাইসাব, আমি আপনারে একটা প্রশ্ন করি, আপনে বিয়ার পরে কিতা দেশো থাকবা না লন্ডন যাইবা গিয়া? লন্ডন যাইমু। ঠিক আছে, আপনে যাইতে গি পারইন এখন। আতর আলী, তানরে বিদায় দিলাও। ওই, তালু চুলাইল ভাইসাব, আপনে আপাতত রং মারি দিছইন, যাউক্কা গিয়া। হুনউক্কা একটা কথা, তালুর চিকিৎসা করাউক্কা, নাইলে, কইলাম না আর কি। ইয়ো, আপনে যাউক্কা গি। দাড়িআলা ভাইসাব, সামনে আউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। করইন কিতা? আপাতত জনাব, কিছু কররাম না। থাকইন কই? আমি ই গাঁও নাই, অন্য গাঁও। বাড়ি ঘর আছে নি? আছে জনাব। সংসারো কে কে আছে? আমার কেউ নাই, আমি একলা। বয়স কত? বয়স বেশি নায় ভাইসাব, 35। 35? 35? বুয়াই, মোটামুটি অ্যাডজাস্ট অইবো। কুনতা প্রশ্ন করতায় নি? অবশ্যই প্রশ্ন করতাম। আচ্ছা, আপনে আমারে একটা কথার উত্তর দেউক্কা। আপনে যেহেতু বিয়া করাত আইছইন, বিয়ার পরে আপনে দেশো থাকবা না লন্ডন যাইবাগি? ইয়া মাবুদ, অখান জিকানি লাগে নি বুয়াই? তাইন তো আইছইন লন্ডনর আশায়। ও জনাব, আমি লন্ডনর আশায় আইছি। তে? আমি আমার দেশর মায়া ত্যাগ করিয়া লন্ডন যাইতাম না। আমি হুনছি তাইন বিয়া করতা, আর আমিও একলা মানুষ, আমার কেউ নাই। অউ আইছি আমি তানরে বিয়া করতে। ও বুয়াই, কিছু জিকাইতায় নি? জিকাইবার তো অনেকতা আছে, তবে আতর আলী, আমি যে জিনিসটা চাইছলাম, ইটা পাইলিছি। তানরে যা জিকাইবার, আমি ঘরো নিয়া জিকাইমু। তুমি এখন যাইতে কি পারো? না, ইখান ঠিক আছে বুয়াই, কইছলাম আর কি। বুঝরাম। মায়ারুন। জি? কিছু টেকা দিলাও। ঠিক আছে ভাইসাব। ইতার কিতা দরকার আছিল? না দিলেও তো অইলো নে। না, যাইতে কি পারো? তো যাইগি আমি। আচ্ছা। বাদে আইমু নে। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাউক্কা ভাইসাব। জি। আসসালামু আলাইকুম। আপনার ভিতরে আইতে পারেন। এই। জি। সুরুজ, কমরুদ্দিন ভাইসাব, আর অলি ভাই, আর পেশার খালি। আমারে তো কইন্যায় পছন্দ করছে না। তে আর আমি ইনো থাকিয়া কিতা করতাম? তে আর যাইগি, নামাজরও সময় অই গেছে, নামাজ পড়াইন লাগবো। ও বা কমরুদ্দিন ভাই, আমারও সময় নাই রে বা, আমি যাইতাম এক মুখা, দরকার আছে। তে আর আও, আমরা যাইগি। যাও, যাও, তোমরা যাও। তবে আমরা দেখিয়া দিমু, আমরা গাঁও থাকি বারা গাঁওর বেটায় লাল পাসপোর্ট আলা বেটি লইয়া যাইতে বিয়া করিয়া, হ্যাঁ? কত বড় সাহস। আমার কথাত তুমরা আছো নি? কুন কথা? আরে বাবা, খালি কুন কথা, কুন কথা কইও না। কিতা কই অখান কানেদি বুঝিও। আমার কথাত তুমরা থাকবায় নি? কিতা কথা কইতে তো? আরে বাবা, আরে বাবা। কিতা? তুমি আমরার গাঁওর রায়বার। তুমি বেটির কান্দাত বইয়া ফুসুর ফুসুর কররায়, আর তুমার সামনে বারা গাঁওর বেটারে পছন্দ করিলায়, আমরার কিতা চউখো লাগে না নি? তুমি বুঝাইতায় পারো না নি কেন? ইয়া মাবুদ, চাইতাম না কেনে? আমি তো চাই আমার গাঁওর এগু যাউক লন্ডন, লাল পাসপোর্ট আলা বেটি বিয়া করুক। বুয়াইয়ে মানইন না তো। আর তুমরারে যে অত প্রশ্ন করলা, তুমরা তো সঠিক উত্তর দিতে পারলায় না। তো যাইবায় কিলা? কিলা উত্তর দিতাম? আমরা গেলাম বিয়া শাদি করাত। যদি বিয়া শাদির ব্যাপারে কুনু প্রশ্ন করতো, তাইলে তো উত্তর পাইতো। তাই গেলোগি অন্য প্রশ্নত। ইখানো কিতা আমরা চাকরির ইন্টারভিউ দেওয়াত গেছি নি? ইয়া মাবুদ, অউ কিতা কও? হেরে, লাল পাসপোর্ট আলা বেটি বিয়া করি লন্ডন যাইতে অইলে ইন্টারভিউ মারা লাগে, হকল বায় জ্ঞান বুদ্ধিয়ে পাকাপুক্ত থাকা লাগে। বুঝো না কেনে ইখান? ও আতর আলী, তুমি আর আমরার নাকো উঠিও না। তুমি কিতা হিনো আমরারে কম প্রশ্ন করছো নি? ইয়া মাবুদ, আমার নলেজর এক কান্দা থাকি আমি মাত্র প্রশ্ন করছি। হারা কান্দা বুঝিয়া যদি আমি প্রশ্ন করতাম, তে তো মিয়া হনো আত্মহত্যা খাইলায় নে। ফুরুতে আত্মহত্যা কররা না, তুমি ইন থাকি যাওগি, বাদ বাকি খান আমরা দেখ। আচ্ছা, হুনি যাও আরেকখান কথা। তুই কেন বিয়ার ইন্টারভিউ না লইয়া, বুঝছো নি? চাকরির ইন্টারভিউ লইলে না কেনে? তোর তো ভালা অইলো নে। ইয়া মাবুদ, আমি এক জ্বালার মাঝে না পড়ছি। বেক্কলর বেক্কল কোন? অখন হুনো আমার কথা। হ্যাঁ, ক। অগু অবায়দি গেলে। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ইয়া। কিতা অইছে? না, কিচ্ছু অইছে না। মাছ কাটাত আছলায় মনে হয়, না নি? মাছ কাটতাম না ইখান দি, তোরে কাটতাম। তুই যে একলা বারইয়া যাস ঘর থাকি, ঘরো যে বউ এগু আছে, ইখান তোর মাথাত আছে নি? আমার যদি কুন্তা কুনু সময় দরকার লাগে, আমি কারে দিয়া আনাইতাম? আমার? আস্তে, আস্তে। ইয়াল্লা, আমার একমাত্র বউ। আমার মনো থাকতো না মানে? আমি হারা গাঁওর মাইনষর গেছে প্রশংসা করি, আমার একটা বউ, চান্দর টুকরা, অমনে ফেরিস্তার লাখান। কুনু কাজিয়া দরবারও নাই, কুনু বাতচিতও নাই। আচ্ছা, আমি বাড়িত আইলে তো কুন্তা লাগলে এমনেউ আনিয়া দিমু। ও মাই গো, কি রসে রঙের মাত মাতরা! তুমার মাতে মনো কররায় নি আমি গলি যিমু? গলতাম নায়। যাও বিয়ান হাইন্তু বালা বারো, ইয়াও হাইঞ্জা বালা। আর এর মাঝখানো যদি আমার কুন্তা লাগে, আমি কারে দিয়া আনাইতাম? ইয়া মাবুদ, ইয়া মাবুদ, ইলা চিল্লাইলে সাই রগ ছিড়ি যাইবো। আরে, মোবাইল কোম্পানি অকলে কিতার লাগি অত টেকা ইনভেস্ট করিয়া মোবাইল বানাইছে? কুন্তা লাগে ফট্টারি দুই নাম্বার টিপিয়া হ্যালো ফোন দিলেউ তো আমি আতর আলী উড়িয়া আইয়া পড়ি। তুমি আতর আলী উড়িয়া আইয়া পড়ো না কিলা আইয়া পড়ো, ইখান আমি জানি। এরে হুনো, লাল পাসপোর্ট আলা বেটির পাসপোর্ট দেখিয়া লাল বেটির পিছে পিছে দৌড়িরা, যাইতা গি না কিতা লন্ডন? ইয়া মাবুদ, আমি রায়বার, রায়বারি করিয়া সংসার চালাই। আমি কেনে লন্ডন যাইতাম? আমারে লন্ডনে মানায় না। আমি মনো করো দামান দেখি, কইন্যা দেখি, জুড়া মিলাইয়া দেই অউ বেটির লগে লগে আর কি। অতাও করবায়, আর কুন্তা করতে পারতায় নায়। তে কিতা? অতা করি দেখি আমি তো টেকা পয়সা দি তুমারে আলতা সনো কিনিয়া আনিয়া দেই। আর তুমি খালি মাখো, আর দিন দিন খালি সুন্দর অইতায়। নজর লাগবো। ও, কুন্তা আমারে ফাম দিয়া ফুলাইলিরায়, বেশি কইলিরায়, একটু কমাইয়া কও। আর আরে হুনো, টেকা আনছো নি? টেকা দিছে নি কে জানে, দিছে নি কে জানে। দেখো দিছে নি। ওই, দেখি তো, দেখি। ও ভাই, দি দিলাও। সুবহানাল্লাহ, সুবহানাল্লাহ। বেটিন্তর রূপ বুঝা বড় দায়। কনে গরম, কনে নরম। টেকায় নরম অইযায়, আর টেকা না দিলে গরম অইযায়। ইয়ারে, মাছ কিতা কাটতায় নি গো? তাইলে আপনে এখন এক কাম করুক্কা, আপনে এখন যাউক্কা গিয়া, আর কাইলকে আপনার কাপড় চোপড় লইয়া একবারে আইবা। জি আচ্ছা, আর আমি তো আপনারে কইছি, আমার বাড়িঘরো কেউ নাই, আমি একলা মানুষ, অবশ্যই আমি কাইলকে আইমু। আমার আর কেউরে দরকার নাই, আপনারে আমার দরকার। আপনে দুঃখ কষ্ট হুনিয়া যেহেতু রাজি অইছইন, আমার আর কিচ্ছু নাই, আপনে অইলেউ চলবো। তে আপনে এখন যাউক্কা, আর কাইলকে আমি আতর আলীরে খবর দিমু, আর আপনে আইয়া হারলে সব কিছু সিদ্ধান্ত লইমু। জি আচ্ছা জনাব, তে যাই। জি আচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা থাকবেন। কিতা, কিছু কইতে চাইরে নি? না, আমার আর কিতা কওয়ার, আমি কিচ্ছু কইতাম না। হুনো চাইন মা, কিচ্ছু একটা কইবার লাগি তো তুই আমার মুখেদি চাইছস। কইবার অইলে ক। কইতাম নি? কইলা। ও বুয়াই, কইয়ার একটু চিন্তা ভাবনা করিয়া। বুঝছি, বুঝছি তুই কিতা কইতে চাইরে। যা ঘরো যা, পরে বুঝবে নে। তান্ডে গুদি ওলান গাঁও গুয়াইলাম আমি। হ্যালো ভাইসাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও জনাব, জি। আপনারা মনে হয় ব্যস্ত অইয়া কুনু আইয়া বই রইছইন, নায় নি? জি। অনো আইয়া বইছি, ওই আপনার চেহারাখান দেখি, নুরানি চেহারাখান দেখি, যেখান বেটিয়ে পছন্দ করছে, ওখান দেখলাম করে। জি অয়, জি অয়। তবে জনাব, আরেকখান কথা হুনিয়া আপনারা খুশি অইবা। জনাবায় আমারে কইছইন, আমার সব কাপড় চোপড় লইয়া কাইল আমি আইতাম। হুনউক্কা ভাইসাব, আপনে যা কইছইন অনো যাউক্কা, আর আগুয়াইন না জানো, আপনে ইনো আর আইতা পারতা নায়। আমি তো কুন্তা বুঝরাম না। বুঝরা না? ও বুঝউক্কা, বুঝাইয়া কইরাম আপনারে, বুঝছইন নি? এই লাল পাসপোর্টআলা বেটিরে যুদি কেউ বিয়া করতো চায়, আমার গাঁওর কেউ বিয়া করবো। আপনে বারা গাঁওর অইয়া আমরার ই বেটিরে আপনে বিয়া করতা পারতা নায়। ওটা অইলো আসল কথা। ও কমরুদ্দিন, গাঁওর মাঝে কিতা আমি আছি নি? ওই দেখো, বেক্কলর বেক্কলে কিতা কয়। এই, তুই আমরার গাঁওর না তে আর কুন গাঁওর? জনাব, আপনারা কিতা কইরা আমি কুন্তাউ বুঝরাম না। জনাবায় আমারে কইছইন, আমারে তান খুব পছন্দ অইছে, তাইন আমারে শাদি মুবারক করতা। অউ কইছইন আমারে, আমার সব কাপড় চোপড় লইয়া আমি কাইল অনো আইতাম। ভাইসাব, আমি একটা কথা আপনারে বুঝাইয়া কইরাম, পাখির লাখান বুঝাইয়া কইরাম। আপনে আমার গাঁওত কাপড় চোপড় লইয়া হামাইতা পারতা নায়, আর যুদি হামাইবা, তে আপনার ঠেং ঠুং ভাঙ্গিয়া গুড়া করিলিমু, আর বাদ বাকি আর কইলাম না। ও জনাব, ইতা আপনারা কিতা কইন? আমি কি অপরাধ করলাম, কউক্কা চাইন? অপরাধ অইলো গিয়া, আপনে বারা গাঁওর বেটা অইয়া আমার গাঁওত আইয়া হামাইছিরা বিয়া করাত, বুঝছইন নি? ওটাউ আপনার মেইন অপরাধ। আমার কথা অইলো শেষ কথা, আপনে আর ই গাঁওত আইয়া ঢুকতা পারতা নায়। যুদি ঢুকইন, তাইলে আপনার অবস্থা শেষ। ও জনাব, আপনারা বুঝার চেষ্টা করইন। আমি জনাবারে কথা দিয়া আইছি, আমি তো আমার কথার বরখেলাপ করতাম পারতাম না। আমি অবশ্যই আওয়া লাগবো। যাইগি জনাব, আসসালামু আলাইকুম। আইচ্ছা, আইও, দেখাইমু মজা। আয় রে, অনো আয়। দেখি, চাই, বউয়ে দেখিলে ঝামেলা। এরে, ও ভাই দিস্তাও, কই যাইরা লুকাই লুকাই বারইয়া? কই যাইতাম? কই যাইরা? কই যাইতাম আর? আমার যে কাম, অউ কামে যাইরাম। ওই যে লাল পাসপোর্টআলা বেটি, লন্ডনি বেটি, অউ বেটির লাগি দামান এগুনু রেডি করি লাইছি। অখন দামান তো ফাইনাল অইগেছে। অখন দামান আইজকু আইয়া বিয়ার দিন তারিখ ঠিক করতো আইতো। আচ্ছা, একটা কথা কও চাই, তুমার চেমা দেখলাম গরু, আত্মা দেখি বারে, বিষয় কিতা? কেনে? আমি কিতা বাইরে থাকতাম পারি না নি? আমার আত্মারে তুমি ডরাও নি? ডরাও করিউ লুকাই লুকাই যাইরায়। অখন আমি বুঝছি। ও হুনো সাইমা, নো প্রবলেম। আমার নিজর বউ আমি ডরাইতাম কেনে গো? ডরাইরায় না যখন, তে তো কইয়া যাইতায়, তে লুকাই লুকাই যাইরায় কেনে? আল্লাহ মাবুদ, ডরাই ডরাই যাইতাম কেনে? আমার যে কুনু কামে তুমার বাধা বিপত্তি থাকে তো, অউ এরলাগি কই চুপি চুপি যাইগি আর কি। আমি তুমারে বাধা বিপত্তি দিতাম কেনে? তুমি যেনো যাইবায়, টেকা পাইবায়, টেকাগুন তো আমার আতো আনিয়া দিলাইবায়। টেকা দিবায়, মায়া পাইবায়, টেকা দিতায় না, মায়া পাইতায় নায়। হুনো সাইমা, হুনো সাইমা, হুনো, আমরার দেশর এক ব্যাংকো টেকা পাঠাইলে আরক ব্যাংকো যাইতে মনো করো বাক্কা দিন লাগে। কিন্তু আমার আতো টেকা আওয়া মাত্র এমন গতিতে তুমার গেছে যায়, টেকার রং কিলা অখানও আমি দেখি। তুমার টেকা এগুন ব্যাংকো থওয়া লাগতো না, আমার গেছে রাখিও, আমি রাখমু। অবশ্য ব্যাংকো টেকা রাখলে বছর শেষে একটা পার্সেন্টেজ দেয়, কিন্তু তুমার গেছে টেকা রাখলে পার্সেন্টেজ তো দূরর কথা, মূলর চউখো দেখি না। মূল টেকার আশা তুমি করিও না। বিয়া যখন করছো আর আমি তুমার বউ একজন ঘরো আছি, আমার গেছে টেকা তুমার দেওয়া লাগবো। আর ই টেকা যে আমার গেছে দিবায়, ইগুন আমি কিতা করমু, ইটা আমার ব্যাপার। তুমারে আমি হিসাব দিতাম কিতার লাগি? তুমি পাইতায় কিতার লাগি ই টেকা? আমার কিতা কুনু দরকার নাই নি টেকার? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইনা আবার কে মরলো? কে মরতো, আমি নিজেও মরি যাইতাম। এরে হুনো, অত বেলকি বেলকির মাত মাতিও না। আমার দিনো খরচ আছে। টেকা থাকলে টেকা দিয়া যাও। টেকা? টেকা কই পাইতাম? টেকা কই পাইতা? পকেটো আত হারো, টেকা বারইবো। পকেটো টেকা থাকবো কিলা, থাকবো কিলা? পকেটো টেকা। অত টেকা আছে। না করো কিতার লাগি? আর আরে হুনো, অউ যে তুমি লাল পাসপোর্টআলা বেটির কান্দাত যাও, আমি তুমারে কইছি না নি কতদিন আমি কালা অইযিরাম। আমারে চাও না নি তুমি সুন্দর দেখতায়? আমি ক্রিম মাখিয়া সুন্দর অইতাম, আমার লাগি কুন্তা আনিও। শেষ নি। অত মাত মাতলে কুনখান মনো রাখতাম? আমি তো অখন বেটির বাড়ির রাস্তা কুনবায় অখানও ভুলি গেছি। অইছে, তুমার আর ভঙ্গি ধরা লাগতো না, তুমার সব ভঙ্গি আমি বুঝি। অখন কই যাইতা আছলা যাওগি চুপচাপ বারইয়া। দেখি হরো। দেখো, টেকা দেওয়ার আগে এক সুর, টেকা আতো গেলেগিউ আরেক সুর। বেটিন বুঝা বড় দায়। আতর আলী রে, বেশি বুঝিও না, শেষে নিজেও মরবায়, গাঁও সব মারবায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে কিতা একবারে রেডি অইয়া আইছইন নি? জি জনাব, জনাবায় আমারে কইছইন একবারে রেডি অইয়া আইতাম, তাইন বিয়ার ডেট ফালাই দিতা। হুনিয়া বড় খুশি অইলাম। আপনার ভাগ্যটা খুব ভালা, আমার ভাগ্যটা খারাপ। আমি চাইছলাম লাল পাসপোর্টর উছিলায় লন্ডন খানি যাইতাম পারি। জনাব, সব আল্লার ইচ্ছা। তাইন কার লগে কার জুড়া মিলাইয়া রাখছইন, ইটা আপনে আমি কইতাম পারতাম নায়। আর জনাবায় আপনারে যে প্রশ্ন করছইন, আপনে মনো হয় ঠিকমতো উত্তর দিতা পারছইন না, এরলাগি মনো হয় তান পছন্দ অইছে। ও, তাইন যে প্রশ্ন করছইন, আমি ভাবছিলাম না ইলা প্রশ্ন আমারে করবা। আমি তো ভাবছিলাম চেহারা ছবি দেখিয়া বিয়া করবা। জনাব, সব সময় চেহারা ছবি দি কুন্তা অয় না, কিছু জ্ঞান বুদ্ধিরও দরকার আছে। জি অয়, আমিও জানি জ্ঞান বুদ্ধি থাকা দরকার, কিন্তু তাইন আমারে এমন এক প্রশ্ন করছইন, আমারে কইরা উঠিয়া লন্ডন শহরো আগে কুন মসজিদ নির্মাণ অইছে, ইগুর উত্তর আমি কই পাইমু কইন চাইন? ও, ইটা তো আমারও জানা নাই। তবে এখন আমি জানিয়া আইছি, এখন জিগাইলে কইতাম পারি। ও জনাব, অখন তো আর জানিয়া লাভ নাই, তাইন তো একটা সিদ্ধান্ত লইলিছইন। জি অয়, আমার পুড়া কপাল, কপালো পুরা দুর্গতি আইছে। ও জনাব, কপালর দোষ দিয়া কিতা? ইটা সব অইলো আল্লার ইচ্ছা। তাইন কারে কুন সময় কুনানো নিয়া মিলাইবা, ইটা তাইন জানইন। আরেকখান কথা জনাব, কালকে আমারে অউ আপনারার গ্রামর কিছু মানুষ পথো খাড়া করিয়া খুব হুমকি দামকি দিছইন, আমি কেনে ইনো আইলাম, কেনে তানরে বিয়া করলাম, বুঝছইন নি? ও, বুঝছি, ইতা আপনে চিন্তা করবা না, ইতা বাদ মানুষ, আপনে আপনার চালাইয়া যাইন, আপনে এরার চিন্তা করবা না। জি জনাব, এর লাগি তো জনাব, এর লগে ব্যাগ উগ লইয়া আইছি। জি, আচ্ছা। জি জনাব। জি, আচ্ছা, যাও। দেখুন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কি কপাল রে বাবা, চান কপালি একটা। আচ্ছা, ও বুয়াই, এখান কথা কইতাম আছলাম। কিতা কইতে কও? অউ যে তুমি বুড়া বেটা এগুরে পছন্দ করলায় বিয়া করবার লাগি, কত দামান আইলো আর গেলো, কত জোয়ান জোয়ান বেটাইন, ইতারে পছন্দ না করি তুমি কুয়ানোর কিগু এক বুড়া বেটারে পছন্দ করলায় বিয়া করবার লাগি? শেষ নি তোর মাত? শেষ নি তোর মাত? তোরে অতা মাতবার লাগি রাখছি নি? আমি বুড়া বেটা কিতার লাগি পছন্দ করছি বা কিতার লাগি বিয়া করতাম চাইরাম, ইখান আমি বুঝমু, তুই ইতা বুঝতে নায়। আর অততা মাতাত যাইস না, তোরে যে কাম দিছি অউ কাম কর। আচ্ছা বুয়াই, ভুল অই গেছে। হুনো আরোখান কথা, তুমার মা বাপর কাছ থাকি আমি বড় মুখ করিয়া আনছি, কইছি বালা একটা জাগাত বিয়া দিয়া দিমু। তবে একটা জিনিস কই, হক্কলতাত খালি বুড়া জুয়ান তুকাইলে অইতো নায়, বালা একটা মনর মানষর দরকার আছে। ও বুয়াই, আমার ভুল অই গেছে, আর ইলান অইতো নায়। ও অইছে, বুঝিয়া হুনিয়া চলিও। আরেকটা জিনিস কই, কেউ কারো আপন নায়, আমি কম বেশ বুঝি। গাঁওর মানষে আমারে হিংসায়, তবে কিতা করমু, আমিও পরিস্থিতির শিকার, চুপচাপ বই রইছি, কারণ মাতিয়া কুনু লাভ নাই, আমি তো একজন বেটি মানুষ। ঠিক কইছইন বুয়াই, কিছু মানষে হিংসা করে। আর অউ যে আতর আলী রায়বার, ই বেটা বেশি সুবিধার না। মায়ারুন, অউ যে আতর আলীর কথা কইলে, ইগু ছয় নয় আমি বালা মতে বুঝি। হে চায় অউ ছয় নয় করিয়া করিয়া আমারে রাখিয়া, আর আমারে দিয়া হে চলি যাইতো। আমারে বিয়া দিলে তো আর হে ছয় নয় করতো পারতো নায়। আমি বুঝি সবতা, তার বাদেও মাতি না। দেখি, নসিবো যেখান আছে, ইখান তো আর অইয়া যাইবো। বালাই যুদি কপালো থাকিয়া থাকে, কেউ আটকাইতা পারতা নায়, একমাত্র যুদি আল্লাহ তাআলায় আটকাইন না। আর আতর আলীয়ে কিতা করতো? দামান তো রেডি। ইখান অবশ্য ঠিক কথা কইছো, তার বাদেও এখান কথা হুনো, বিয়া শাদির এখান মাত যুদি এগুর উপরে উঠি যায়, কত দুশমন যে লাগিয়া থাকইন। অউ যে গাঁওর কম বেশ তো বিয়ার মাত লইয়া আইছইন, আমি তো না করিয়া দিছি। এখন হেইন তাইন যে কত দুশমনি করবা, আমি হউ চিন্তাত আছি। বিপদ শেষ নায়, বিয়া অইয়া হারলে তার বাদে মনো করবায় বিপদ শেষ অইছে। অয় বুয়াই, তুমি ঠিকউ কইছো। ও বুয়াই, আইজকে তো দামান আওয়ার কথা আছিল। ও হুনো চাই, ইগু কিতা অগু লাগা বাড়ি নি? ইগু অইলো আরক গাঁওর মানুষ, হের কিতা আইতে একটু সময় লাগবো না? এমনেউ আইবো। কারণ ই মানুষটার মুখেদি চাইয়া লাগছে খুবই সরল সোজা মানুষ। আমার কাছে মনো অয় না ই মানুষটা আমার লগে বেইমানি করবো করিয়া। বুঝছি বুয়াই, আরোখান কথা, আমার খালি সন্দেহ সন্দেহ লাগে। ও বুঝছেন, কিতা সন্দেহ লাগে? আমি চিন্তা কররাম, অউ ফুরুত কমরুদ্দিন আর পেশার খালিক যে, তারা নি কুনু বেড়াছেড়া করে। অউ আইলায় লাইনো। আমি কইছি না, একজন মানুষর বিয়ার মাত মাতার লগালগি তার পিছে দুশমন লাগে। অউ অইলা আমার দুশমন অকল। আমার বিয়াখান অওয়া শেষ অইবো, তো মনো করো বিপদখান শেষ অইবো। এর আগে তো অবশ্যই চিন্তা আছে, এরা আসলে কুনু বেড়াছেড়া করবো না। কিতা বেটা, আইবো নি? অত চিন্তা করো কেনে? খবর পাইছি, এমনেউ আইবো। বই থাকো, আমি কিতা করি খালি দেইখো তুমরা। ওই দেখো আইছে। ওবা, বও চাই। আপনারে অত সুন্দর করি ময়না পাখির লাখান বুঝাইয়া কইলাম, ই গাঁওর মাঝে আপনে প্রবেশ করতা না। এর বাদে দেখা যায় আপনে বেগুক লইয়া আমার গাঁওত প্রবেশ করলা, এর কারণ কিতা আমারে বুঝাইয়া কউক্কা চাই। ও জনাব, আপনারা কিতা কইরা আমি কুনতা বুঝরাম না। বেচারির আমারে খুব পছন্দ অইছে, আমার লগে তান শাদি মুবারক অইতো। আমি তানরে কথা দিলাইছি, অখন আপনারা কউক্কা চাইন, আমি আমার কথার বরখেলাপ কিলা করি? অখন আপনারা দলবল লইয়া রাস্তার মাঝখানো আমারে খাড়া করিলিলা, কিতা বিষয় অইছে? কিতা? কিতা বিষয়? দুরো মিয়া বেবুতা, মুখখান বন্ধ করো চাই। ভাইসাব, আপনারে কইরাম, আমরা গাঁওর লাল পাসপোর্টআলা যে বেটি আছে, বিয়া করলে আমরা গাঁওর কেউ বিয়া করবো। আপনে বাইরা গাঁওর, আপনে কিলা বিয়া করবা? হে, আপনারে নিষেধ করা অইছে, তার বাদেও আপনে সাজ্জা গুজ্জা আইছইন। বিষয়টা কিতা বুঝইন না নি আপনে? ও ভাইসাব, আপনে যে কথা কইরা একবারে সত্য কথা। আপনারা আমারে না করছইন, কিন্তু ভাইসাব, আমি ইনো কথা দিয়া আইছি, ওয়াদাবদ্ধ, আমার যাইতেউ অইবো। ভাইসাব, আমরাও ওয়াদা করিলিছি, ই গাঁওর মাঝে লাল পাসপোর্টআলা বেটি বিয়া করলে আমরা গাঁওর কেউ বিয়া করবো। আপনে বারা গাঁওত থাকি আইয়া যে বিয়া করিলিবা, আর আমরা কিতা আঙ্গুল চাইমু নি গাঁওর মাইনষে? ভাইসাব, কুন্তা করো না। তুই ঠিকই কইছস, যে মুখর ভাষা বুঝে না, সহজ ভাষা কইলাম, তাও বুঝলো না, তাইলে তো অন্য ভাষায় বুঝাইতে অইবো, বুঝছস না? কিতা? কিতা, বেবুতা, হুনো। কমরুদ্দিন ভাইসাব, বার চাও কিতা, ধরো না। ধর। ভাইসাব, ধর, বান। কিতা করো ভাইসাব আমার লগে? কিচ্ছু। ও জনাব। দামান্দর আদর। জনাব, আমার অপরাধটা কিতা জনাব? দামান্দর আদর করলাম। জনাব। অপরাধ নাই, অপরাধ। জনাব, ইটা তো আমার লগে করা ঠিক নায় জনাব। ঠিক, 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 এটা আমরা এরে, ও জনাব। জনাব। আমরারে হউ বেটির গেছে লইয়া যাওয়া লাগবো। বুড়া বেটারে কিতার লাগি বিয়া করতো, কারণ ঠিক আছে। আচ্ছা, যাইতাম জনাব, ঠিক আছে, কিন্তু জনাব, ইটা একটা বিয়াদবি অই যায়। বিয়াদবি রে আমরা ও বুয়া, এখান কথা কইতাম আছলাম। ও। ও আমার বউর একটা মাত্র আবদার রে গো। ওই যে মনে করো তুমি লন্ডন থাকতেও মাখতায়, দেশো আইয়াও মাখ। ওই যে তুমি যেলা সুন্দর অইছো আর ক্রিম, ক্রিম। ও। ও মনে করো যাইবার সময় তুরা একটা দিয়া গেলায় আমারে। আমি আমার বউরে দিলাম, তাই মাখিয়া সুন্দর অইলো আর কি। আতর আলী ভাই, তুমার মাত হুনলেও হাসি উঠে। ও না, ইয়ার। তুমার বউয়ে যেহেতু আবদার করছে, কুনু সমস্যা নাই। আমার মাখা ইগুন দিতাম কিতার লাগি? আমার এক্সট্রা আনছি, দরকার অইলে অন থাকি দিমু। তার মাঝে তুমার বউ খুশি থাকউক। ইয়া মাবুদ, ও কিতা কইলায় গো বুয়াই? আচ্ছা, আতর আলী ভাই, আর আমার কথা কইতাম ভুলি গেছি। ওই যে দামান্দর থাকি কুনু খবর উবর নাই? এরে, ও বুয়া, হ্যাঁ? আমি আতর আলীয়ে তুমারে কতবার কইলাম, তুমার লগে ফিটনেস করি, তুমার একটা ইয়ে আছে না নি, দাপট আছে না নি, অউ হিসাবে একটা দামান আমি সুন্দর তুকাইয়া দিলাম নে। এ বুড়া দুড়া বেটা। কুনবা কিবা পড়িয়া মরি গেছে কিন্তু। হুনো চাইন, ইতা কি জাতর মাত মাতো আতর আলী ভাই? ইতা মাততো পারে না। হুনো, একজন মানুষ বুড়া দেখতে কিতা অইবো, কিন্তু মানুষটার যথেষ্ট পরিমাণ শক্তি আছে, চিন্তা করিও না, এমনেউ আইবা, হয়তো কুনু বেড়াছেড়াত পড়ি গেছে। ইয়া মাবুদ, বুয়াই তো মনে করছিলাম খালি লন্ডন থাকো, মনে হয় সুন্দর সুন্দর মানুষ দেখো, অখন দেখি ডাক্তরিও জানো। মনে হয় না, মনে হয় না আইবো বুলিয়া। ইলা মাতিও না রে বা, আইবা। ও নি আইছে, আইবা কি, আইছে, আইছে। ও গুরু, ও কমরুদ্দিন বা। হ্যাঁ। দামান্দে কি বান্দিয়া লইয়া আইলায়, অন্য কুনু কেস না কিতা? জি না, জি না জনাব, কুনু কেস নাই, আমি কইরাম। এরে মুখখান বন্ধ কর, কেস আছে দেখে তো তানরে সসম্মানে বান্দিয়া লইয়া আইছি। মানে, তাইন কিতা করছইন? কিতার লাগি বান্দিয়া আনছি বুঝছইন না? তে হুনউক্কা, আমরা গাঁওর মাইনষে চাই, আমরা গাঁওর লাল পাসপোর্টআলা বেটিরে বিয়া করিয়া আমরা লন্ডন যাইতাম। আর তাইন বারা গাঁও থাকি আইয়া তাইন বিয়া করিয়া যাইতাগি। আর আমরা কিতা আঙ্গুল চাইতাম নি? হে ঠিকউ কইছে। বুঝছইন নি? তাইন রীতিমতো আমরার পেটো লাত মাররা। কিতা? কিতা লাত মাররা? দূর বেটা বেবুতা, তুই বন্ধ কর। ইয়া মাবুদ, এ কিতা শুরু করলায় তুমরা? অইছে, আপনারা মুখ বন্ধ করউক্কা। ভাইসাব, আপনে বিষয়টা ভাঙ্গিয়া কউক্কা। কিতা অইছে? জি জনাবা, আমি কইরাম। ও জনাবা, আমি যখন প্রথম আপনার লগে দেখা করিয়া গেছি, আমারে আপনার খুব পছন্দ অইছে। আপনে কইয়া দিছইন আমি আইতাম, কিন্তু আমি যাওয়ার সময় তাইন তাইন আমারে পথো পাইয়া হুমকি দামকি দিছইন, কিন্তু আমি মানছি না। যেহেতু আমি কথা দিয়া গেছি, আমি আমার কথার বরখেলাপ করতাম না। অখন জনাবা, আজকে আমি অউ আওয়ার পথো তাইন তাইন আমারে পথর মাঝখানো আটকাইয়া বান্দিয়া লইয়া আইছে। ই বিষয়টা তো খুব খারাপ লাগলো, আমি ই জিনিসটা মানতাম পারলাম না। না, না মানার কিচ্ছু নাই। আমার তো মনে হয় বিষয়টা ঠিকউ অইছে, কারণ গাঁওর একজনে বিয়া করি লন্ডন যাইতে পারলে গাঁওরও তো উপকার অইবো। আতর আলী ভাই, যেটা বুঝো না, ইতা মাত মাতিও না। হুনো, আমি যদি ই গাঁওর মানষরে আমার দুখ কওয়াত লাগি যাই না নি, কেউ বিয়াত রাজি অইতো না। তান লগে মাতিয়া তাইন আমার দুখটা বুঝতা পারছইন, এরলাগি আমার কাছে লাগছে যে তান মনর লগে আমার মনটা মিলবো। আপনে জিনিসটা বুঝতা পারছইন না, গতিকে ডাইরেক্ট উঠিয়া কইলা জিনিসটা ভালা অইছে। আমার কাছে মনে অয় না জিনিসটা ভালা অইছে। ইয়া মাবুদ! বুঝলাম না, লন্ডনি বেটি, তান আবার দুঃখ কষ্ট কিতা? ও, লন্ডনি মানুষ, লাল পাসপোর্ট পাইছইন, বিয়া করতা, বিয়া করিয়া লন্ডন যাইতা, সুখে সংসার করতা। ইনো আবার দুঃখ আর কষ্ট কিতা? কিতার লন্ডন? কিতা? হায় রে, বেবুতারে লইয়া ইনো এক ঠেকি গেছি। এই, তুই আমরার লগে আইলে কিতার লাগি? ও বুয়াই, তুমার কিতা এমন দুঃখ কষ্ট? একটা দিন আমারে খুলিয়া কইলায় না। সব কথা গো বইন সবরে কওয়া যায় না। আমার মনর দুঃখ কষ্ট সবতা তানরে কইছি। কওয়ার বাদে তাইন রাজি অইছইন। অউ আমি রাজি অইছি তানরে বিয়া করতাম। ইয়া মাবুদ, ই তো দেখি পুরা দুঃখ কষ্টর ড্রাম না। ইখান তো আমি ভাবছিলাম না। কিতা এমন আপনার মনর মাঝে কষ্ট? আমরারে কউক্কা চাইন, আমরা হুনি। তে হুনো। আর তুমরা তো ভাবছো, লাল পাসপোর্টআলা বেটির বিয়া করিয়া লন্ডন যাইবায়। আমি তো আর লন্ডন যাইতাম নায়, আমি দেশোউ থাকমু। আর তুমরারে যখন জিকাইলাম, তুমরা বিয়া করি কিতা করতায়, তুমরা তো ফট করি উঠিয়া কইলায় লন্ডন যাইতাম। অউ আমি চিন্তা করি দেখলাম, তুমরা লন্ডনর আশা কররায়, আমারে লইয়া সংসার করার আশা কেউর নাই। আর অউ মানুষটারে যখন জিকাইলাম, আপনে বিয়া করি কিতা করতা, তখন তাইন উঠিয়া কইলা, আমি বিয়া করি তো আমি দেশো থাকমু। তখন আমি বুঝতাম পারলাম যে আমি প্রকৃত একজন মানুষ পাইছি। আমার দুঃখ কষ্ট যদি তানরে কই, তাইন বুঝবা। অউ আমি আমার দুঃখ কষ্ট তানরে কইছি, কওয়ার পরে তাইন রাজি অইছে। ও জনাব, অখন কিতা আপনারা তানরে শাদি করতা নি? না, না, ই বুড়া বেটিরে কে বিয়া করতো? আয়, আয়, আমরা তো লাল পাসপোর্টর আশায় করছিলাম, লাল পাসপোর্ট নাই। তুই বিয়া করতে নি? না, না, কিওর বিয়া? আমার বউ এর চেয়ে সুন্দর আছে। আয়, আয়, ঠিক কইছস। হাট। এই, আয়। ইয়া মাবুদ, ই তো দেখিয়ার পুরা দুঃখ কষ্টর কারখানা। আমি আর কিতা করতাম? কিতা গো, তুই যাইতে নি লাল পাসপোর্ট দি লন্ডন? আমার অত বিয়া করার শখ নাই, আর লন্ডন যাওয়ারও শখ নাই। ইয়া মাবুদ, তোর শখ না থাকলে কিতা অইবো? আমার বউর শখ খালি টেকা। টেকা দিলে নরম, টেকা না দিলে গরম।